벌레가 되게 많았어. 아. 그러니까 벌레가 막 곱등이 이런 건 없었는데 개미가 일단 진짜 많았어. 불개미 이런 거. 불개미 진짜 무섭네. 얘네가 저를 막 물거나 이러진 않았던 것 같거든. 아, 그래요? 그래서 그냥 줄지어서 가고 있으면 손가락 올려놔주고 막 그 이제 위로 타고 가게 하고 막 그러면서 정말 자연 친화적인. 바퀴벌레나 이런 것도 없었던 것 같고. 또 개미가 있으면 바퀴가 없어요. 아. 둘이 공존할 수 없다고 하더라고요.